ดีจ้าเพื่อนๆ ทุกคนเนาะจ้ะเนาะ FC เก่า FC ใหม่เนาะจ้ะเนาะ เพื่อนๆ เนาะจ้ะเนาะ จ้ะ ขอบคุณทุกกำลังใจเด้อจ้ะ ที่เป็นกำลังใจให้ป้ารินตลอดมาเนาะจ้ะเนาะ จ้ะ ก่อนอื่นก็อย่าลืมกดไลค์ กดติดตาม กดเป็นกำลังใจ กดกระดิ่งให้ป้ารินไว้เด้อจ้ะ ขอบคุณมากๆ เนาะจ้ะเนาะ จ้ะ ป้ารินก็มากินข้าวเนาะจ้ะเนาะ กินข้าวอีกแล้วจ้ะ กินข้าวแลงเนาะจ้ะเนาะ แต่ว่าอากาศตอนนี้นั่นได้เกือบ 2 ทุ่มแล้วจ้ะ เกือบ 2 ทุ่มแล้ว ก็ยังแจ้งจ่างป่างอยู่เนาะจ้ะเนาะ จ้ะ ว่ามันเป็นซัมเมอร์เนาะจ้ะเนาะ จ้ะ แล้วก็อากาศดีดีจ้ะ แดดแดดมื้อนี้จ้ะ มาจ้ะ ป้ารินก็มากินข้าวเนาะจ้ะเนาะ จ้ะ มากินข้าวนำป้ารินเด้อจ้ะ ทุกๆ คนเนาะจ้ะเนาะ จ้ะ มากินกันเลยจ้ะเนาะ มากินกันเลยจ้ะ ป้ารินก็ทอดไข่กับปลาเนาะจ้ะเนาะ จ้ะ แซ่บ แซ่บ แซ่บจ้ะ แซ่บบ่แซ่บก็ว่าแซ่บเนาะจ้ะเนาะ จ้ะ แซ่บจ้ะ ทอดไข่เนาะจ้ะเนาะ มาเด้อจ้ะเพื่อนๆ กินนำป้ารินเนาะจ้ะเนาะ ปลาก็แซ่บจ้ะ อากาศดี ออกไปเดินข้างนอกเนาะจ้ะเนาะ จ้ะ ไปเดินเล่นข้างนอก ป้ารินก็ย่างออกไปเล่นข้างนอกมามื้อนี้จ้ะ แดดดีจ้ะ ออกกำลังกายเนาะจ้ะนะ แซ่บจ้ะ แซ่บ ปลาราดพริก เผ็ดๆ เนาะจ้ะเนาะ แซ่บๆ จ้ะ ทอดไข่อร่อยๆ นะจ๊ะเนาะ กินแบบบ้านๆ เนาะจ๊ะเนาะ แซ่บ แซ่บ ราดพริก เผ็ดๆ เนาะจ๊ะ แซ่บ เสียงรถแล่นไปแล่นมาแล้วเนาะ เบิ่งเปิดหน้าต่างจ้ะ ถนนอยู่ติดบ้าน เสียงรถ ขนาด 2 ทุ่ม อีก 2 ทุ่มแล้วรถยังแล่นไปแล่นมาอยู่จ้ะ ติป้าลินกินเผ็ดบ่ค่อยได้ดอกจ้ะ แต่ว่าแซ่บจ้ะ มาเด้อจ้ะ มากินนำป้าลิน ข้าวแลง ครับ ครับ แซ่บจ้ะ แซ่บ เหลืออยู่จ้ะเนาะ ป้าลินก็ฝากคลิปนี้ไว้เด้อจ้ะ ฝากติดตามเป็นกำลังใจให้ป้าลินทำคลิปต่อไปอีกเนาะจ้ะเนาะ ขอบคุณมากมายเนาะจ้ะ